హాయ్ గైస్, ఈ లెసన్లో లెర్నింగ్ పాత్ అండ్ ప్రాక్టీస్ స్ట్రాటజీ ఇన్ కీబోర్డ్ టైపింగ్. సో ఈ లెసన్ అనేది చాలా ఇంపార్టెంట్ పార్ట్ అన్నమాట. సో మొత్తం మీరు కీబోర్డ్ టైపింగ్ లెర్నింగ్ చేసుకునే పార్ట్లో ఇది చాలా ఇంపార్టెంట్ స్టేజ్ అన్నమాట. ఏంటంటే మైండ్ అండ్ ఫింగర్ కనెక్షన్. సో మీ మైండ్కి మీ ఫింగర్కి కనెక్షన్ రావాలన్నమాట. సో ఆ కనెక్షన్ రావాలంటే మీకు ఇప్పుడు చెప్తానన్నమాట ఎలా రావాలి, ఎలా ప్రాక్టీస్ చేస్తే మీకు ఫాస్ట్గా వస్తుంది. సో ఇది చాలా ఇంపార్టెంట్ అన్నమాట ఈ స్టేజ్. సో ప్రాక్టీస్ స్ట్రాటజీ మనకి కీబోర్డ్ టైపింగ్ అనేది కాన్సెప్ట్ ఏమి ఉండదు, చాలా చిన్న కాన్సెప్టే, కానీ మనకి ప్రాక్టీస్ చాలా ఇంపార్టెంట్ అన్నమాట. సో ఫస్ట్ ఆఫ్ ఆల్ మనకి ఒకసారి ఇక్కడ చూసుకున్నట్లయితే ఇది క్లేవరో అనే ఒక టైపింగ్ సాఫ్ట్వేర్ అన్నమాట. మీకు ఎలా డౌన్లోడ్ చేసుకోవాలో, ఇది చాలా ఫ్రీ సాఫ్ట్వేర్ అండ్ చాలా బెస్ట్ అండ్ ఎఫెక్టివ్ సాఫ్ట్వేర్ అన్నమాట. సో మీకు ఎలా డౌన్లోడ్ చేసుకోవాలో అవన్నీ మీకు డిస్క్రిప్షన్ బాక్స్లో లింక్ ప్రొవైడ్ చేస్తే కంపల్సరీగా క్లేవరో అనే సాఫ్ట్వేర్ మీకు కంపల్సరీగా ఉండాలన్నమాట. సో దాని తర్వాత ఇక్కడ చూసుకున్నట్లయితే జూమ్ ఇన్ చేస్తాను. సో జూమ్ ఇన్ చేసిన తర్వాత మనకి ఇక్కడ సో బేసిక్ కోర్స్ అనే 1 అని చెప్పి బేసిక్ కోర్స్ అని ఉంది కదా, అది ఇంపార్టెంట్ అన్నమాట. సో ఫస్ట్ దాని మీద క్లిక్ చేసుకుందాం. సో బేసిక్ కోర్స్ మీద క్లిక్ చేసుకున్న తర్వాత మనకి సో మొత్తం ఎలా వచ్చింది కదా, సో ఈ కోర్స్ గురించి వచ్చింది కదా. సో ఈ కోర్స్లో మొత్తం 31 లెసన్స్ ఉంటాయి అన్నమాట. సో ఎన్ని లెసన్స్? 31 లెసన్స్ ఉంటాయి అన్నమాట. సో ఈ 31 లెసన్స్ చాలా ఇంపార్టెంట్. ఎవ్రీ లెసన్ ఈజ్ ఇంపార్టెంట్. సో మీకు మరీ అంత ఏం కాంప్లికేటెడ్ కాదు. సో ఫస్ట్ లెసన్ ఇక్కడ మీకు ఒకసారి జూమింగ్ చేస్తాను. సో జూమింగ్ చేసిన తర్వాత ఇక్కడ లెసన్ 1 అని ఉంది కదా, సో లెసన్ 1 అనమాట ఇది. సో లెసన్ 1 అని వచ్చిన తర్వాత ఇప్పుడు జస్ట్ నేను ఒక ఎంటర్ మీద క్లిక్ చేస్తే మనకి స్టార్ట్ అయిందన్నమాట ఇది లెసన్. సో ఫస్ట్ లెసన్ ఏంటంటే మనకి ఎఫ్ అండ్ జే చూసారు కదా, జేఎఫ్ అని చెప్పి ర్యాండమ్గా రెండు కీస్ అన్నమాట. మొత్తం టెక్స్ట్ మొత్తం రెండు కీస్. ఫస్ట్ జే అనేది ఎంటర్ చేస్తాం, దాని తర్వాత ఎఫ్ ఎంటర్ చేస్తాం, మళ్ళీ జే ఎంటర్ చేస్తాం, మళ్ళీ ఎఫ్ ఎంటర్ చేస్తాం, మళ్ళీ జే ఎంటర్ చేస్తాం. దాని తర్వాత మధ్యలో స్పేస్ వచ్చినప్పుడు స్పేస్ బార్ ఉంటుంది కదా పెద్ద బటన్, అది మనం థంబ్తో మనం క్లిక్ చేయాలన్నమాట. సో అది ఎలా పడితే అలా కాకుండా థంబ్తో క్లిక్ చేయాలి. సో థంబ్తో స్పేస్ ఇస్తాం. దాని తర్వాత ఎఫ్ జే ఎఫ్. సో మనకి ఎఫ్ అనేది లెఫ్ట్ ఇండెక్స్ ఫింగర్తో, అంటే మీకు ఒకసారి చూపిస్తాను ఆగండి. సో ఒకసారి చూసుకున్నట్లయితే ఇంట్రడక్షన్లో చూసుకున్నట్లయితే ఒకసారి మీకు ఇక్కడ చూసుకున్నట్లయితే సో ఇక్కడ ఎఫ్ అనేది మనకి లెఫ్ట్ ఇండెక్స్ ఫింగర్తోని అండ్ జే అనేది రైట్ ఇండెక్స్ ఫింగర్తోని. సో మొత్తం ఎఫ్ జే అని చెప్పి మన ఫస్ట్ లెసన్ అన్నమాట. సో ఒకసారి ఇది క్లోజ్ చేసేద్దాం. సో క్లోజ్ చేసిన తర్వాత మళ్ళీ బేసిక్ కోర్స్ మీద వెళ్దాం. సో ఎఫ్ జే ఎఫ్. దాని తర్వాత స్పేస్కి ఏమో మన స్పేస్ బార్ ఉంది కదా, దాన్ని థంబ్తో మనం క్లిక్ చేయాలి. దాని తర్వాత జే అండ్ జేఎఫ్ జే అండ్ ఎఫ్ అలా నార్మల్గా ర్యాండమ్గా ఉంటాయి అన్నమాట. రెండు కీస్ ఉంటాయి. సో 95% యాక్యురసీతోని ఈ ఒక్కొక్క లెసన్ని మినిమం 10 times అన్న ప్రాక్టీస్ చేయాలన్నమాట. సో మనకి ఇక్కడ లాస్ట్లో మనకి ఏమవుద్దంటే ఒకసారి మీకు ఇప్పుడు చూపిస్తాను. సో ఇవన్నీ మనం కీబోర్డ్ని అస్సలు చూడకూడదు, కీబోర్డ్ని చూడకుండా టైప్ చేయాలి. ఇవి కీబోర్డ్ని చూడకుండా టైప్ చేస్తే మనకి లాంగ్ టర్మ్లో మనకి స్టాండర్డ్ టైపింగ్ వచ్చేస్తుంది. సో అక్కడక్కడ ఒకటి రాంగ్ వచ్చినా పర్లేదు. సో లాస్ట్లో మనకి ఎప్పుడు వస్తే ఏ పొజిషన్కి మనం వెళ్తే ఆ లెసన్ అనేది సెకండ్ లెసన్కి వెళ్ళాలో ఇప్పుడు మీకు చెప్తాను. లాస్ట్లో ఇక్కడ క్యూ అన్నట్టు ఉంది కదా, ఇది ఎంటర్ అన్నమాట. సో ఒకసారి మీకు చూపిస్తాను. సో ఇక్కడ లాస్ట్లో క్యూ ఉంది కదా, క్యూ సింబల్ ఉంది, అది ఎంటర్ నొక్కితే మనకి నెక్స్ట్ లైన్లోకి వెళ్తుంది అన్నమాట. ఎంటర్ మీద క్లిక్ చేస్తున్నాను ఇప్పుడు. సో ఎఫ్ జేఎఫ్ సార్. సో ర్యాండమ్గా ఇవి ఫాస్ట్గా ఎంటర్ చేసిన తర్వాత సో అలా 31 లెసన్స్ ఉంటాయి అన్నమాట. ఈ 31 లెసన్స్ డెఫినెట్గా ప్రతి ఒక్కరు ఫినిష్ చేసుకోవాలి. సో లాస్ట్లో మీకు ఇక్కడ ఫినిష్ అయిన తర్వాత ఇక్కడ యాక్యురసీ 97 వచ్చింది కదా. సో ఇక్కడ టైం ఎంత వచ్చింది? 1 minute and 25 seconds వచ్చింది కదా. సో మనకి ఈ లెసన్కి మీరు 2 minutes లోపల మనం టైప్ చేసేలాగా యాక్యురసీ అరౌండ్ 95 కన్నా ఎక్కువ వచ్చేలాగా చూసుకున్న తర్వాత సెకండ్ లెసన్కి మూవ్ అవ్వాలన్నమాట. సెకండ్ లెసన్ మూవ్ అవ్వడం అంటే ఏం లేదు, జస్ట్ సెకండ్ లెసన్కి ప్లస్ సింబల్ నొక్కితే మనకి సెకండ్ లెసన్ వస్తుంది కదా. ఇప్పుడు డీకే అంటే ఏంటంటే ఇప్పుడు మీకు మళ్ళీ ఒకసారి చూపిస్తాను. సో డీకే అంటే ఏంటంటే
సో అది 1 సెకండ్. సో మనకి డీకే అంటే ఏంటంటే డి అనేది ఏంటంటే మనకి ఎఫ్ పక్కన ఉంటుంది అన్నమాట, అంటే మిడిల్ ఫింగర్తో, అంటే లెఫ్ట్ సైడ్ మిడిల్ ఫింగర్తో. అండ్ కే అనేదేమో జేకి పక్కన ఉంటుంది అన్నమాట. ఒకసారి మీ కీబోర్డ్ ఒకసారి చూడండి, కే అనేదేమో పక్కన ఉంటుంది అన్నమాట, అంటే జే పక్కన ఉంటుంది. ఒకసారి మీకు చూపిస్తాను ఆగండి. సో 1 సెకండ్. సో మీకు ఇక్కడ చూసుకున్నట్లయితే ఇక్కడ ఎఫ్ అనేది ఏమో మనం ఇప్పుడు టైప్ చేసాం కదా, ఫస్ట్ లెసన్ ఏంటి ఎఫ్ జే. ఇప్పుడు సెకండ్ లెసన్ ఏంటంటే డికే, అండ్ థర్డ్ లెసన్ ఏంటంటే ఎస్ఎల్, అండ్ ఫోర్త్ లెసన్ ఏంటంటే ఏ అండ్ ఈ సెమీకోలన్ అలా వస్తాయన్నమాట. ఒకసారి మీకు ఇప్పుడు ఇది మినిమైజ్ చేసి లెసన్ ఒకసారి చూపిస్తాను. సో ఈ లెసన్స్ అన్నీ మీకు కంపల్సరీగా ప్రతి ఒక్కరు ఫినిష్ చేయాలన్నమాట. సో ఫోర్త్ లెసన్ చూసారు కదా, ఏఈ సెమీకోలన్. దాని తర్వాత ఫిఫ్త్ లెసన్ చూసండి. ఫిఫ్త్ లెసన్ చాలా చాలా ఇంపార్టెంట్ అన్నమాట. ఇదేంటంటే ఇప్పటిదాకా నేర్చుకున్న లెఫ్ట్ సైడ్ కీస్ అన్నమాట. అదేంటంటే ఒకసారి చూపిస్తాను చూడండి. సో మొత్తం ఇప్పుడు దాకా ఇలా నేర్చుకున్నాం కదా, F1 J1 DK అండ్ SL అండ్ ఏ అండ్ సెమీకోలన్ నేర్చుకున్నాం కదా. దాని తర్వాత లెసన్ ఏముంటుందంటే ఇప్పుడు ఈ ఫోర్ కీవర్డ్స్ని టైప్ చేయాలన్నమాట. ఏఎస్డిఎఫ్. సో ఏఎస్డిఎఫ్ అనేది మీకు చాలా ఎక్కువ ప్రాక్టీస్ ఉండాలన్నమాట. సో మనం అస్సలు చూడకుండా ఓన్లీ ఒక హ్యాండ్ ఏఎస్డిఎఫ్ ప్రాక్టీస్ చేసిన తర్వాత ఇవి మొత్తం ఈ 4 వచ్చేస్తాయి కదా. ఈ 4 వచ్చేసిన తర్వాత ఇప్పుడు ఈ 4 కంబైన్ చేస్తాడు, ఈ 4 నేర్చుకోమని చెప్తాడు అన్నమాట. సిక్స్త్ లెసన్ ఏంటంటే, సో ఒకసారి చూసుకున్నట్లయితే సిక్స్త్ లెసన్ ఏంటి, సో ఈ 4 జే నుంచి స్టార్ట్ అయ్యి JKL సెమీకోలన్. సో ఫస్ట్ ఇండివిజువల్గా నేర్పుతాడు, పేరు నేర్పించిన తర్వాత దాని తర్వాత మొత్తం ఈ 4 వాటిని కంబైన్ చేసి నేర్పుతాడు. దాని తర్వాత ఈ సాఫ్ట్వేర్లో చెప్తాను నేను. దాని తర్వాత ఈ 4 మీరు ప్రాక్టీస్ చేస్తారు. తర్వాత ఈ 4 ప్రాక్టీస్ చేసిన తర్వాత ఇప్పుడు ఈ మధ్యలో ఉన్నాయి కదా, ఈ మధ్యలో 2 వదిలేసాం కదా. సో ఈ మధ్యలో 2ది 7th లెసన్ అనమాట. సో ఈ మధ్యలో 2 ఇండివిజువల్గా ప్రాక్టీస్ చేసిన తర్వాత అప్పుడు మళ్ళీ ఏం చేస్తాడంటే ఈ 5 ఇంక్లూడ్ చేస్తాడు. సో 8th లెసన్ ఏంటంటే ఈ 5 ASDFG. సో ఈ 5 ఇంక్లూడ్ చేసి మళ్ళీ ప్రాక్టీస్ చేయమని చెప్తాడన్నమాట. సో కంపల్సరీగా మీరు ప్రాక్టీస్ చేయాలి. మీకు అంతగా ఎప్పుడైనా ఒక కీని ఏ ఫింగర్తో మీకు టైప్ చేయాలో మీకు రాకపోతే మీకు అక్కడ ఇంట్రడక్షన్లో మీకు అక్కడ ఏ కీని ఏ ఫింగర్తో టైప్ చేయాలో మీకు అక్కడ ఈ సాఫ్ట్వేర్లో ఇచ్చాడు కదా. సో ఒకసారి మీరు అప్పటికి వెళ్ళి చెక్ చేసుకుంటారన్నమాట. సో ఇప్పుడు మొత్తం ఇవన్నీ కంబైన్ చేస్తారు. దాని తర్వాత ఇప్పుడు ఈ ముక్క నుంచి మొత్తం ఈ 4 ప్లస్ ఎక్స్ట్రా హెచ్ని కూడా కంబైన్ చేస్తారు అన్నమాట. అలా హెచ్ని కంబైన్ చేస్తే మనకి 9th లెసన్ అవుతుంది. సో 9th లెసన్ అయిన తర్వాత 10th లెసన్ ఏంటంటే మొత్తం ఈ రో మొత్తం అన్నమాట. సో ASDF GH JKL అండ్ సెమీకోలన్. సో మొత్తం ఈ అన్నిటిని ప్రాక్టీస్ చేస్తాడన్నమాట. ఇది 10th లెసన్. ఇది వన్ ఆఫ్ ద ఎఫెక్టివ్ అండ్ దిస్ ఇస్ ద కరెక్ట్ వే ఆఫ్ లెర్నింగ్ కీబోర్డ్ టైపింగ్ అన్నమాట. అస్సలు మిస్ చేయకండి. సో ప్రతి లెసన్ మీరు ఒక లెసన్ 2 days తీసుకున్నా పర్లేదు, అంటే ప్రతిరోజు అంటే 2 days అంటే 24 గంటలు చేసామని కాదు. ఎప్పుడైనా మీరు ల్యాప్టాప్కి వచ్చినప్పుడు మీరు ఏదైనా వర్క్ చేసుకునేప్పుడు ఒక అరగంట ఒక 20 minutes అలా మీరు ప్రాక్టీస్ చేసుకోవాలన్నమాట. ఏ లెసన్లో ఉన్నారో గుర్తెట్టుకొని ఆ లెసన్ ప్రాక్టీస్ చేసుకోవాలి. గుర్తెట్టుకోవాల్సిన అవసరం లేదు. ఏ లెసన్ అయితే ఓపెన్ అయిందో ఏ లెసన్లో ఉన్నారో ఆ లెసన్ ఓపెన్ అవుతుంది అన్నమాట ఈ సాఫ్ట్వేర్ ఓపెన్ చేయగానే. సో 10th ఏంటంటే మొత్తం ఈ మిడిల్ లైన్ మొత్తం కవర్ చేస్తుంది. దాని తర్వాత మళ్ళీ 11th ఏంటంటే స్టార్టింగ్ ఇక్కడ నుంచి ROU. దాని తర్వాత ఏంటంటే EI. మళ్ళీ సేమ్ కింద అలా స్టార్ట్ అయింది అలా స్టార్ట్ అవుతుంది. పేరు కింద ప్రాక్టీస్ చేసిన తర్వాత WO దేనితోని రింగ్ ఫింగర్స్తో WO. దాని తర్వాత ఏంటి QP. సో QP అంటే ఏంటి లిటిల్ ఫింగర్స్, అంటే చిటికిన వేలుతో ఉన్న ప్రాక్టీస్. అంటే మనకి సో మన పొజిషన్ చేయి మారదు కానీ మన బటన్, ఫర్ ఎగ్జాంపుల్ మన ఇండెక్స్ ఫింగర్ చూపుడు వేలు ఎక్కడ స్టార్ట్ అవుతుంది అని చెప్పాను, F దగ్గర స్టార్ట్ అవుతుంది అని చెప్పాం కదా, అంటే బంప్స్ ఉంటాయని. సో ఇప్పుడు T దగ్గరికి వెళ్ళాలంటే మనం జస్ట్ మన చూపుడు వేలు ఒకటే పైకి వెళ్తుంది అన్నమాట. చూపుడు వేలు ఇక్కడ ఉండి చూపుడు వేలు పైకి వెళ్తుంది, మిగతా అన్నీ ఇక్కడ ఉంటాయి, దీని మీద ఉంటాయి. మిగతా 4 ఫింగర్స్ దీని మీద ఉంటాయి, 3 ఫింగర్స్ ఇది పైకి వెళ్తుంది. R వెళ్ళినప్పుడు ఏమవుతుందంటే చూపుడు వేలుకి F దగ్గర ఉంటుంది, R మాత్రం ఈ దగ్గరికి వెళ్తుంది అన్నమాట. అలాగే మిగతా ఇక్కడ W దగ్గరికి వెళ్ళాలనుకుంటే మన రింగ్ ఫింగర్ మాత్రం W దగ్గరికి వెళ్తుంది, మిగతా అన్నీ ఎలా ఉంటాయి అన్నమాట. అంటే పొజిషన్ సేమ్, అంటే ఇనిషియల్ పొజిషన్ సేమ్. మనం ఎక్కడైనా రిక్వైర్మెంట్ ప్రకారం ఒక క్యారెక్టర్ దగ్గరికి వెళ్ళాలంటే మన వేళ్ళు అక్కడ కదులుతాయి అన్నమాట లైట్గా. సో ఇది 14th లెసన్ కదా. QP అయిపోయిన తర్వాత మళ్ళీ యాజ్ యూజువల్గా ఈ 4 QWER ప్రాక్టీస్ చేస్తాడు. దాని తర్వాత మళ్ళీ UIOP ప్రాక్టీస్ చేస్తాడు. సో 16th లెసన్లో. దాని తర్వాత ఇండివిజువల్గా
అండ్ వై టీవై ఇండివిజువల్గా మళ్ళీ ప్రాక్టీస్ చేస్తారు చూడండి. సో వైటీ మళ్ళీ ప్రాక్టీస్ చేశారు కదా. దాని తర్వాత మళ్ళీ సేమ్ సో ఈ టీనేమో మళ్ళీ 4 ఆటలతో కలిపేసి మళ్ళీ ప్రాక్టీస్ చేస్తారు. సో QWERT. దాని తర్వాత అది కూడా అయిపోయిన తర్వాత YUIOP. సో మొత్తం ఈ 5 కూడా ప్రాక్టీస్ చేయించిన తర్వాత మొత్తం కంబైన్ ఫస్ట్ రో మొత్తం కంబైన్ చేస్తారన్నమాట. మొత్తం ఫస్ట్ రో కంబైన్ చేసి మళ్ళీ ప్రాక్టీస్ చేస్తారు. సో ప్రాక్టీస్ చేసిన తర్వాత మళ్ళీ కిందకు వస్తారన్నమాట. ఈసారి కిందకి ఏంటి, సో VM. సో VM ప్రాక్టీస్ చేస్తారు, V అండ్ M. సో మనకి C ఏమో మిడిల్ ఫింగర్, X ఏమో రింగ్ ఫింగర్, Z ఏమో చిటికిన వేలు కదా. సో మళ్ళీ V అండ్ M ప్రాక్టీస్ చేసిన తర్వాత మళ్ళీ ఏమవుతుంది, C అండ్ కామా, C ఒకటి కామా ఒకటి ప్రాక్టీస్ చేస్తారన్నమాట మిడిల్ ఫింగర్ కోసం. అండ్ కిందకి దాని తర్వాత ఎక్స్ అండ్ డాట్ ఏమో మన రింగ్ ఫింగర్స్తో కింద లైన్ కిందలోకి ప్రాక్టీస్ చేస్తారు. దాని తర్వాత 24th లెసన్ ఏంటంటే అండ్ జెడ్ అండ్ స్లాష్ అన్నమాట. జెడ్ అండ్ స్లాష్ ప్రాక్టీస్ చేసిన తర్వాత ఇవన్నీ చిటికిన వేలుతో చేస్తారు జెడ్ అండ్ స్లాష్ని. సో ఇలా ప్రాక్టీస్ చేసిన తర్వాత లాస్ట్లో ఏం చేస్తారంటే సేమ్ ఈ 4 కంబైన్ చేస్తారు. దాని తర్వాత ఈ 4 కంబైన్ చేస్తారు. దాని తర్వాత B అండ్ N అని ఎక్స్ట్రాగా మళ్ళీ చెప్తారు. సో B అండ్ N ఎక్స్ట్రాగా మళ్ళీ ప్రాక్టీస్ చేస్తారు. దాని తర్వాత Bని ప్లస్ ఈ 4ని కంబైన్ చేసి మళ్ళీ ప్రాక్టీస్ చేస్తారు. సో మీకు ఏమైనా కన్ఫ్యూజన్గా ఉంటే రెండోసారి వినండి, ట్రై చేయండి. సో దాని తర్వాత N మొత్తం మిగతా ఈ 4ని కంబైన్ చేసి ప్రాక్టీస్ చేస్తారు. దాని తర్వాత లాస్ట్లో 30th లెసన్లో మొత్తం ఈ రో మొత్తం అన్నీ కంబైన్ చేస్తారు. సో మళ్ళీ అలాగా ఏం చేశాడు, మొత్తం ఫస్ట్ ఏం చేశాడు, పేర్ బై పేరు ఒక రోని తీసుకుంటున్నాడు. ఫస్ట్ మిడిల్ రోని తీసుకున్నాడు, పేర్ బై పేరు ప్రాక్టీస్ చేయించాడు. దాని తర్వాత లెఫ్ట్ సైడ్ 4 లెటర్స్ ప్రాక్టీస్ చేయించాడు. తర్వాత రైట్ సైడ్ 4 లెటర్స్ ప్రాక్టీస్ చేయించాడు. తర్వాత మధ్యలో 2 ఉంటాయి కదా, 2 ప్రాక్టీస్ చేసి మొత్తం కంబైన్ చేసి ఆ రో ఫినిష్ చేసిన తర్వాత మళ్ళీ పై రోకి వెళ్ళాడు. దాని తర్వాత కింద రోకి వెళ్ళాడు అన్నమాట. సో మొత్తం ఇలాగా 30 లెసన్స్కి ఇలా చేస్తే మనకి ప్రాక్టీస్ వస్తుంది కదా. సో 30 లెసన్స్ తర్వాత లాస్ట్ 31 లెసన్ ఏంటంటే మొత్తం అన్నీ కంబైన్ చేస్తారన్నమాట. మొత్తం ఈ 3 రోస్ని కంబైన్ చేసి ప్రాక్టీస్ చేస్తారన్నమాట. చాలా చాలా ఎఫెక్టివ్ టూల్. నాకులా చాలామంది నేర్చుకున్నారు, నేను కూడా ఇలాగే నేర్చుకున్నాను. నేను ఇప్పుడు 80 words per minute టైప్ చేస్తున్నాను. సో నాకు ఇలా రావడానికి కారణం కూడా ఈ సాఫ్ట్వేర్, ఈ ప్రాసెస్సే. సో ఇలాగ మీరు ప్రతి లెసన్ని అస్సలు తక్కువ తీసుకోకుండా ప్రతి లెసన్ని ఎక్కువ కాన్సన్ట్రేషన్తో మీకు టైం ఉన్నప్పుడల్లా మీరు ఎప్పుడైనా ల్యాప్టాప్ ఓపెన్ చేసినప్పుడు ఒక 10 minutes కానీ 15 minutes కానీ ప్రాక్టీస్ చేయండి. అలా ఫర్ ఎగ్జాంపుల్ ఒక 10 లెసన్స్కి వచ్చేసిన తర్వాత మళ్ళీ ఒకసారి రివిజన్ చేసుకోండి. 1 నుంచి స్టార్ట్ చేసుకుని అలా టైప్ చేసుకుంటే వెళ్ళండి. అలా 31 లెసన్స్ ఫినిష్ చేసిన తర్వాత ట్రస్ట్ మీ మీకు ఖచ్చితంగా టైపింగ్ అనేది 100% వస్తుంది అన్నమాట. కానీ మీరు మాత్రం ప్రతి లెసన్ పర్ఫెక్ట్గా ప్రాక్టీస్ చేయండి. ఒక్కొక్క లెసన్ 10 times ప్రాక్టీస్ చేసినా పర్లేదు, 20 times ప్రాక్టీస్ చేసినా పర్లేదు. కానీ పూర్తిగా 95% కన్నా యాక్యురసీ ఎక్కువ వచ్చేలాగా ప్లస్ తక్కువ టైంలో టైప్ చేయగలిగేలా ప్రాక్టీస్ చేయండి. మీకు 100% వస్తుంది. మొత్తం 31 లెసన్స్. సో మీకు అర్థమైంది కదా ఎలా టైప్ చేసుకోవాలో. మీకు ఎప్పుడైనా సరే పొజిషన్ మర్చిపోతే, అంటే ఏ క్యారెక్టర్ని ఎలా పొజిషన్ మర్చిపోతే మీరు జస్ట్ ఇక్కడ బ్యాక్ బటన్ మీద క్లిక్ చేసిన తర్వాత కింద మీకు ఇక్కడ ఇంట్రొడక్షన్ వస్తుంది కదా, ఇంట్రొడక్షన్ మీద క్లిక్ చేస్తే మనకి ఇక్కడ ఏ నెంబర్ని, ఏ ఆల్ఫాబెట్ని ఏ ఫింగర్తో మనం టైప్ చేయాలో మనకి ఇక్కడ మళ్ళీ రిమైండ్ చేస్తుంది అన్నమాట. మీరు ఇక్కడ చెక్ చేసుకుని మీరు మళ్ళీ నేర్చుకోవచ్చు అన్నమాట. సో చాలా చాలా ఇంపార్టెంట్ అన్నమాట ఈ వీడియో. కంపల్సరీగా మీరు ఈ వీడియోలో చెప్పేదానికన్నా మీకు ప్రాక్టీస్ చేసేది ఎక్కువ అన్నమాట. సో ఇలా చేయడం వల్ల ఏమవుతుందంటే మనకి సో మెయిన్గా ఈ లెసన్స్ ఇంపార్టెంట్ అన్నమాట. సో ఈ లెసన్స్ అంటే మీకు ఆల్రెడీ చెప్పాం కదా. సో కంబైన్ చేస్తున్నాను కదా, ఇక్కడ 5th లెసన్ చూసుకున్నట్లయితే ఏఎస్డిఎఫ్ని మనం కంబైన్ చేశారు కదా. సో కంబైన్ చేసినప్పుడు మనకి ప్రాక్టీస్ ఎక్కువ ఉండాలన్నమాట ఇలాంటి చోట్ల. ఎందుకంటే మైండ్ ఫింగర్ కనెక్షన్ ఎక్కడ ఎక్కువ పెరుగుతుంది. అలా మీరు ప్రతి లెసన్ని ప్రాక్టీస్ చేయడం వల్ల మొత్తం ప్రతి అక్షరం మీద మీకు ఎక్కడ లొకేషన్ ఉంటుంది మీ మైండ్కి మీ ఫింగర్కి కనెక్షన్ వచ్చేస్తుంది. సో ఆ కనెక్షన్ వచ్చేసిన తర్వాత మీరు స్లోగా ప్రాక్టీస్ చేసుకుంటే స్టార్టింగ్ 30 words per minute వచ్చిన అలా ప్రాక్టీస్ ఎలా చేయాలో నెక్స్ట్ వీడియోలో మీ స్పీడ్ని ఇంక్రీజ్ ఎలా చేసుకోవాలో నెక్స్ట్ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను నెక్స్ట్ లెసన్లో. సో మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. సో ప్రాక్టీస్ ఇంపార్టెంట్ అన్నమాట. అస్సలు ఫుల్ కాన్సన్ట్రేషన్తో ఫుల్ హార్డ్ వర్క్ చేసుకోండి. ఇదేమో పెద్ద ఏదో టైపింగ్ కోసం అన్నట్టు కాదు. జస్ట్ మీరు ఎప్పుడైనా ల్యాప్టాప్ కోసం వచ్చినప్పుడు ఒక 20 minutes 30 minutes ప్రాక్టీస్ చేసి దాని తర్వాత మీకు ఇష్టం వచ్చిన వర్క్ చేసుకోండి, మీ ఏదైతే వర్క్ చేసుకోవాలనుకుంటున్నారో ఆ వర్క్ని. సో మీకు వీడియో నచ్చింది అనుకుంటున్నా, నచ్చితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. మొత్తం 31 లెసన్స్ కంపల్సరీగా అందరూ ఫినిష్ చేయండి. సో మీకు వీడియో నచ్చింది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్, కన్సిడర్ సబ్స్క్రైబింగ్. స్టే హార్డ్, స్టే ఇన్ ఫైట్.